5가지 특정 음식 추천. 1. 블루베리는 혈당 조절에 도움을 주는 항산화제가 풍부합니다. 2. 시금치는 인슐린 감수성을 높여 혈당 관리에 효과적입니다. 3. 아몬드는 건강한 지방과 단백질로 혈당 안정에 기여합니다. 4. 귀리는 식이섬유가 많아 혈당 상승을 완만하게 만듭니다. 5. 연어는 오메가3 지방산이 풍부해 염증 감소와 혈당 조절에 도움됩니다. 더 많은 건강 정보를 위해 채널을 구독하세요.